প্রিয় ভিউয়ার্স সকল, আপনারা জানইন যে আমরা আজকে গ্রাম থাকিও ভিডিও দেখাইছি যে গ্রামর মানুষ পানিবন্দী, সিলেট বিভাগর প্রায় জেলা, প্রায় উপজেলাতো পানিয়ে মানুষ বন্দী অই গেছইন। কিন্তু আমরা এখন শহর প্রান্তিক এলাকাত আইছি যে পানিবন্দী মানুষ থাকা অবস্থায় শহরর অবস্থা কিতা, শহরো আসলে কত সংখ্যক মানুষ আওয়া যাওয়া কররা, অউ বিষয়টা আমরা আজকে দেখানির লাগি লাইভো ঢুকছি। আপনারা লগে থাকউক্কা, আমরা চেষ্টা করমু সিলেট শহর একটু দেখানির লাগি ঘুরি ঘুরি আপনারারে। আমরা এখন আছি শাহজালাল বিশ্ববিদ্যালয় গেইট। আপনারা প্রথমে কইমু ভিডিওটা শেয়ার করউক্কা, সাথে আছি আমি আমির হোসেন সাগর। বৃষ্টি অর, পানি বাড়ার সম্ভাবনা আছে এবং পানি বাড়ের। আচ্ছা। আচ্ছা। কিতা রিসিট? আপনারা আমরার লগে থাকউক্কা, আমরা চেষ্টা করমু আপনারারে দেখানির লাগি। আস্তে আস্তে। সিলেটর ইত্যাদি টিভি থাকি আমরা আজকে যে ভিডিওটা দিরাম, দিরাম অউ কারণে যে আগেও কইছি, গ্রাম অঞ্চলর মানুষ পানিবন্দী, কিন্তু শহরর অবস্থা গেল ভালা লাগে। হয়, হ্যাঁ। হ্যাঁ, এখান ঠিক আছে। তোমার হইলো ক্লিয়ার খারাপ। বৃষ্টি অর খুব বেশি। আমরা এখন আছি আখালিয়া এলাকা। আমরা শাহজালাল বিশ্ববিদ্যালয় গেট থাকি শুরু করছি এবং আখালিয়া এলাকা দি আমরা যাইরাম। আপনারা দেখরা যে বৃষ্টির কারণে গাড়ি তেমন একটা নাই, মানুষও কম। দুইটা কারণ, একটা হলো বৃষ্টি, অন্যটা হলো কি পানিবন্দী মানুষ, পানির লাগি মানুষ বারাইতা পাররা না। সিলেট মাউন্ট এডোরা হসপিটাল, যেটা নতুন করা হইছে আখালিয়াত, এবং আমরার বাম পাশে দিয়া যেটা দেখরা বিডিআর এলাকা, বর্ডার গার্ড কওয়া হয়, তারার এলাকা, তারা এখানো বসবাস কররা। আখালিয়া সিনেমা হল, BGB auditorium. একটু আগে যেটা কইছিলাম, মাউন্ট এডোরা হসপিটাল, সিলেটর সবচাইতে বড় হসপিটাল যেটা করা অইছে, খুব উন্নত মানর জিনিসপত্র, আধুনিক জিনিসপত্র দিয়া পরীক্ষা নিরীক্ষা করা হয় এবং ভালা ভালা ডাক্তার যারা আছইন, ওখানেও আছইন। সিলেট মাউন্ট এডোরা হসপিটাল, আখালিয়া মসজিদর কান্দাত যেটা পড়ছে। দেখউক্কা, বৃষ্টির কারণে মানুষ বারাইতা পারে না, কিন্তু যারা বারাইছইন জরুরি কামে, সবার আতেও কম বেশি ছাতা আছে। আখালিয়া এলাকা এবং সিএনজিগুলা হয়তো যাত্রী না পাওয়ার কারণে তারা সারিবদ্ধভাবে উবাইয়া আছইন। ময়লা সরবরাহ, এই গাড়ি যেগুলা ময়লা সিটি কর্পোরেশনর ময়লাগুলা ওখানে আনিয়া জমায়েত করা অইছে। আখালিয়া মদিনা মার্কেট আমরা আছি। আমরা বৃষ্টির কারণে ক্যামেরা বারা নিতাম পারলাম না, প্রচুর বৃষ্টি অর। চেষ্টা করিয়ার দেখানির লাগি, জানি না আপনারার কিলা লাগের, আপনারা কমেন্ট করউক্কা, আমরা কমেন্ট পড়ার চেষ্টা করমু। আমরা মদিনা মার্কেট আছি, মদিনা মার্কেট এলাকা। মুরাদ আনোয়ার লেখছইন, হসপিটাল দেখাউক্কা। কিলা দেখাইতাম ভাই, খুব বৃষ্টি। তাওহিদ কিতা লেখছইন? আমরা এই হসপিটালর ভিডিও এর আগে দিছি, আছে অবশ্য। আমরা মাউন্ট এডোরা কইয়া সার্চ মারলে সিলেটের ইত্যাদি টিভির ভিডিও, ভিতর বাইর সব কিছুর একটা ভিডিও আছে, আপনারা পাইবা। আসলে আপনারা দেখরা যে শহরো আসলে মানুষ নাই কইলেও সারে, অন্য অন্য দিনর তুলনায় আজকে মানুষ একবারে কম, গাড়িও কম। কারণ মানুষ তো গ্রাম অঞ্চলর যে মানুষ আইতা, এরা তো আইছইন না, এরা তো পানিবন্দী অবস্থায় আছইন বাড়ি ঘরে। রাস্তা তো পানি অইছে, দেখউক্কা। আব্দুস সাবুর লেখছইন, আচ্ছা, আচ্ছা, সাবিরুল ইসলাম লেখছইন, আচ্ছা, আল্লাহ এ সকল গজব থেকে আমাদের পানা দাও, আমিন। এরপরে সিলেট এটা হলো গিয়ে Scholars home school, Pathandila. Pathandila মসজিদ। এমডি আব্দুস সাবুর লেখছইন, আসলে আমরা গাড়িত কমেন্টগুলা পড়তে একটু প্রবলেম অর গিয়া। আফা দেউক্কা sunrise community centre, Pathandila sunrise community centre, sunrise community centre. Sunrise community centre আপনারা দেখউক্কা, আসলে নতুন কাজ করিয়া খুব সুন্দর করা অইছে। Sunrise community centre Sylhet পাঠানটিলা। আর একটু আগুয়া। আগুয়া, আগুয়া, আগুয়া। সিলেট sunrise community centre, এখানো স্বপ্ন, পাঠানটিলা সানরাইজ মার্কেটর যে স্বপ্ন আছে, স্বপ্ন। আহমেদ জামান লিখছে। রাকিব রাবেয়া মেডিকেল যাওয়ার রাস্তা। আগেও কইছিলাম বৈরাতি কমিউনিটি সেন্টার, পাঠানটিলা। শহরর অবস্থা আপনারা দেখউক্কা এবং দেখিয়া বুঝউক্কা। এই সিলেট নগরী আজকে বৃষ্টির নগরী, পাশাপাশি সিলেট বিভাগ বন্যার নগরী। বন্যায় চতুর্দিকে ভরপুর অইলেও সিলেট নগরীর অবস্থা কিতা, অউ অবস্থা আমরা আজকে দেখানির চেষ্টা করিয়ার। আমরা লাভলি রোড, যেটারে লন্ডন রোড কয়, লন্ডন রোড আছি। বাংলা ফান ভিডিও ভাই, গ্রাম অঞ্চলের থুড়া খবর লইও। হ্যাঁ, আমরা আজকে দিনও গ্রাম অঞ্চল দেখাইছি, লাভলি রোড, এটা হলো লন্ডন রোড। London road, CNG station, Ahmad gas filling station. Ahmed শামীম লেখছইন, ধন্যবাদ, কমেন্টগুলা গেছে গি। আমরা সুবিদ বাজার ঢুকলাম। সুবিদ বাজারর বর্তমান অবস্থা কিতা আপনারা একটু হালকা করি দেখিলাউক্কা। আয়ান চৌধুরী লেখছইন, ভাই, আপনার বাড়ি কোথায়? আমার বাড়ি সিলেট সদর উপজেলা মুগলগাঁও ইউনিয়নর জুগুরগাঁও গ্রামো। ভাইয়া, কানাইঘাটে আইবানি, আইবা দি গেলায়নি? আমরা চেষ্টা করি সব জায়গায় যাওয়ার লাগি, তবে যাইমু ইনশাআল্লাহ, পানি দেখানির লাগি বেশ কিছু জায়গাত আমরা যাইমু। আজকের সিলেট নগরী আপনারা দেখউক্কা, এই যে গাড়িগুলা স্টেশনো মানে উবাই থাকছে, কোনো টিপটাপ নাই। মানুষ হয়তো অনেক মানুষ অনেকভাবে লুজারও আছইন, লসও আছইন, বৃষ্টি এবং পানি থাকার কারণে। আমরা ঠিক সৌদবাজার পয়েন্টো আছি, কলাপাড়া রোড। আপনারা শেয়ার করউক্কা প্রিয় ভিউয়ার্স সকল। সাথে আছি আমি আমির হোসেন সাগর, সহযোগিতায় আছেন আমরার প্রতিনিধি আহমদ আলী। অবশ্যই আমরা আপনারার লগে সবসময় আছি এবং আপনারারে দেখানির চেষ্টা করি। আপনারার সহযোগিতা এবং ভালোবাসার লাগি আমরা কষ্ট করি। আপনারা যখন কমেন্ট করইন এবং ভিডিওগুলা বেশি বেশি দেখইন, তখন আমরা সার্থকতা আমরা পাই। আমরা সুবিদবাজার একদম পয়েন্টো, আপনারা দেখরা যে আমরা আম্বরখানার দিকে যাইরাম এবং অউ যে রোডটা গেছে, এটা গেছে, গ্লাসটা নামায় রাখো। প্রিয় ভিউয়ার সকল, আপনারা শেয়ার করউক্কা, আপনারা ভালা মন্দ লাগাটা আমরারে জানাউক্কা। রহমান পারভেজ লেখছইন, ভাই এর কিতা কইলা, অত লবি নাই। ভাই, ওমান থাকি দেখরাম। ধন্যবাদ ভাই, ওমান থাকি দেখরা। আপনারা দেখরা করিও আমরা লাইভটা কররাম। আশিক, আতিক হাসান, স্যার দিয়া কুতায় যাইরা? মানে কার দিয়া কুতায় যাইরা? ঠিক আছে, আমরা কার দি শহর দেখানির চেষ্টা করিয়ার, আমরা শহর আপনারারে দেখানির লাগি চেষ্টা করিয়ার। খুব বৃষ্টি অর, বৃষ্টির কারণে হয়তো আমরা ক্যামেরা বাইরে নিতাম পাররাম না এবং ক্লিয়ারলি দেখাইতাম পাররাম না, তবে চেষ্টা কররাম সিলেটের ইত্যাদি টিভির ভক্তবৃন্দ যারা আছইন তারারে এক নজরে সিলেট দেখাইবার লাগি। হয়তো গ্রামর ভিডিও আমরা এর আগে দিছি, আজকে ও দিছি গ্রামর দুই তিনটা ভিডিও, যে প্রাণীর দৃশ্যটা। আর এখন আমরা দিরাম শহরর, এই যে শহরর শপগুলা, বড় বড় শপগুলা, সবগুলা কিন্তু শূন্য, খালি, মানুষ নাই, জনশূন্য অইয়া পড়ি থাকছে। যাও। এই যে শপগুলা আছে, আসলে মানুষ নাই কইলেও সারে, আজকে সিলেট শহর মানুষ নাই কইলেও অই যায়। আহমেদ জামান লেখছইন, আসসালামু আলাইকুম। শিবগঞ্জ, সাদিপুর অবস্থা জানাইবেন। ধন্যবাদ। এরপরে শামীম আহমদ ভাই, কই যাইবা? না, আমরা সিলেট থাকি, সিলেট বন্দর ওগুলা একটু ঘুরে দেখাইমু। তাই তো, এটা হইল গিয়ে সিলেটের সবচেয়ে বড় শপ, যেটা স্বপ্ন, দশন্দরী এলাকাত পড়ছে। আপনারা দেখরা আসলে মানুষ নাই, জনশূন্য। কিছু মানুষ এমনে বৃষ্টির লাগিয়া কান্দাত বইছইন। এটা হাউস স্ট্রিট রাস্তা, হাউস স্ট্রিট রাস্তা, সিলেট হাউস স্ট্রিট। সবগুলাত মানুষ নাই, আমরা আগেও কইছি, এখনো কইরাম যে দেখউক্কা, যে সময়টা সিলেট শহরও খুব বিজি থাকে মানুষ, এই সময় কিন্তু মানুষ নাই, গাড়ি মানুষ অনেক বেশি থাকার কথা যে সময়টা, এই সময়টা মানুষ নাই। তার কারণ হইল গি একটা, আমরার গ্রামর ভাই বান্ধব যারা আছইন, গ্রামর পরিবার যেগুলো আছে, তারা খুব অসহায়। যাও। Clean hair. ইয়া দেখরা কণিকা studio, colour lab, Ambarkhana, দশন্দরী এবং আম্বরখানার মাঝামাঝি। খুব জনপ্রিয় একটা স্টুডিও। বইটার আলমগীর। না, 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 না। যাও, যাও। কেমন আছেন? ভালো আছি ভাই, রবি ভাই। আমরা মোটামুটি আম্বরখানাত আইছি, আম্বরখানা দেখো, আমরা আসলে ক্যামেরা ধরতে ভয় পাইরাম, বৃষ্টি পড়ের। আমরা আম্বরখানা, আম্বরখানা পেট্রোল পাম্প আপনারা দেখরা। আর ভিউয়ার্স সকল, ভালা লাগলে আপনারা একটু বেশি করি শেয়ার করউক্কা, আমরা খুশি অইমু। শেয়ার করউক্কা, আমরা চাই বেশি বেশি ভিউ অইতো। আম্বরখানা পয়েন্ট আমরা যাইরাম গি, আপনারা দেখরা পয়েন্ট দেখা যার, এবং আম্বরখানা তো মানুষ নাই। তার মানে অইলো গি একটাউ যে আমরার শহরো গ্রাম অঞ্চলো পানি থাকার কারণে শহর জনশূন্য অইগেছে। আম্বরখানা চায়না মার্কেটো দেখউক্কা মানুষ আছইন নি, গেইটো যারা আছইন তারা বৃষ্টির কারণে উবাইছইন। ওয়াইলকার ঐতিহ্যবাহী শাহজালাল মেডিকেল স্টোর, আম্বরখানা মসজিদ। আম্বরখানা পয়েন্টো আছি আমরা। এয়ারপোর্ট রোড আম্বরখানা, আম্বরখানা মসজিদ, সাপ্লাই রোডর মুখ। আমরা এখন চৌহাট্টার দিকে যাইরাম। আপনার আমার প্রিয় শহর আম্বরখানা এবং চৌহাট্টা সিলেট। আমরা আজকে ভিডিও দেখাইরাম, আপনারা একটু দেখউক্কা এবং শেয়ার করউক্কা, কমেন্ট করউক্কা। আশা করি আপনারার কমেন্ট আমরা পড়তে না পারলেও আমরার ভক্তবৃন্দ যারা আছইন তারা পড়বা। মোহাম্মদ দেবু, সুন্দর লাগের ভাই, thank you. Zubair খান লেখছইন nice, thank you ভাই আপনারে। এই সাইডটা একটু বিজি লাগের আমরার গেছে, আপনারা দেখতে হয়তো বুঝরা, এই সাইডটা বিজি লাগের। এক্সেলেন্ট। আপনারা দেখউক্কা যে এখানো বাটার দোকান আম্বরখানা, কাস্টমার নাই, আপনারা দেখউক্কা জনশূন্য। এদিকে সিলেট শহরো কাম চলের, কাম চলের যেটা আমরা এর আগে ভিডিও দিছিলাম, আপনারা দেখছইন, মেয়র আরিফুল হক চৌধুরীর উন্নয়নর দ্বারায় যে কাম চলের, এখানো ড্রেন বা গ্যাসর পাইপ বিভিন্ন ধরনের কাজ কমপ্লিট করার চেষ্টা চলের। আমরা একটু সামনেই ওই যে দেখরা বিল্ডিং দেখা যায়, বিল্ডিংর ওখানো গেলেও হজরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফের প্রধান গেট যেটা, প্রধান গেটের সামনে আমরা আইছি। লিজু এমডি ইলেকশন, অনেকেই কমেন্ট করা, আমরা আছি শাহজালাল মাজারর প্রধান গেটর সামনে। দেখউক্কা আমরা শাহজালালর গেট, সিলেট হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফর যে রোডটা বিজি থাকে, এখন কিন্তু বিজি নাই, মানুষ নাই, উপরে গাড়ি। এখানে একটা শপ, বাটা। আপনারা আমরার লগে থাকউক্কা, আমরা শহরর যতটুকু সম্ভব হয় আমরা লাইভও দেখানির চেষ্টা কররাম, আপনারা হয়তো ভালা লাগবো। তো আস্তে আস্তে যাই, তো ভালা লাগবো। শাইখুদ্দিন লেখছইন, god. Thank you ভাই। দিস রে। যারা কমেন্ট কররা, তারার গেছে আমরা কৃতজ্ঞ। যারা শেয়ার কররা, লাইক দিরা, আমরা কৃতজ্ঞ। আমরা আশা করছি আপনারা লাইক এবং শেয়ার, কমেন্ট করতে ভুলবা না। আপনারার ভালোবাসা যত পাইমু, আপনারা দেশ বিদেশ প্রবাস যারা আছইন, আমার প্রবাসী ভাই বন্ধু যারা আছইন, তারা তো শেয়ার করবা, ও আমার এটা বিশ্বাস। বাংলা fun video, Surma নদীতে পানি কমতেছে নাকি বাড়তেছে? সুরমা নদীতে পানি বাড়ের, আমরা অবশ্য দিনও দেখাইছিলাম লাইভও, আজকেও দেখানির আবার চেষ্টা করমু। সাইফুল ইসলাম, সুরমা নদী দেখাউক্কা। হ্যাঁ, আমরা যাইরাম অবশ্যই সুরমা নদী দেখাইয়ার পরে আমরা ভিডিও লাইভ থাকি বারানির চেষ্টা করমু। আপনারা থাকউক্কা আমরার লগে, দেখি কিতা করা যায়। আমরা আছি চৌহাট্টা পয়েন্ট, চৌহাট্টা পয়েন্ট। সোজা তো রান্না মনে হয়। কই যাবো? আপনারা দেখরা চৌহাট্টা পয়েন্ট আছি আমরা, পুরা পয়েন্টটা দেখউক্কা আপনারা। চৌহাট্টা পয়েন্ট, সিলেট। আমরা এখন যাইমু জেল রোডর রাস্তা দিয়া। মানিক পীরর রোড যেটা, মানিক পীরর রোড দিয়া আমরা, সিলেটর মাঝে সবচেয়ে সুন্দর রোড যেটা, আমরা মনে করি যে মানিক পীরর রোড, চৌহাট্টা থাকি মানিক পীরর দিকে যে রোড গেছে, ও রোড সুন্দর একটা রোড এবং বিশাল বড়। শহরর ভিতরে এই রোডটাও খুব সুন্দর। এমডি রাজু লেখছইন, আপনারা কিলা লাগের আমরা জানতাম না, তবে এটা হইলো কি ওয়ান ব্যাংক মান্ডরু শপিং সিটি এবং সড়ক ভবন সিলেট। এটা আমরা একটু পরে আমরা যাইমুগি। ইকবাল আহমদ লেখছইন, ব্রা ভাই কোন রানা? এটা মানিক পীর রোডর দিকে আমরা যাইরাম। চৌহাট্টার যে মূল মাউন্ট এডোরা হসপিটালের সামনে এবং হোমেন্স মেডিকেল সামনে। আপনি আপনার বাসা সমস্যা নাই, যখন ফোন ধরে। আমরার যে ডাইন দিকে যেটা দেখাইরাম, ঘুরাইরাম, হোমেন্স মেডিকেল। হোমেন্স মেডিকেল আপনারা দেখউক্কা। এটা হলো হোমেন্স মেডিকেল। She market হইছে হোমেন্স মেডিকেলর সামনে। She market, মানুষ নাই, জনশূন্য। জালাল এস ভাই, ছাতক গিয়া একটা ভিডিও বানাইবা। ও, আমরা অবশ্যই ছাতক যাওয়ার চেষ্টায় আছি। আমরা দেখি ছাতক কালকে যাওয়া যায়নি, পানি এবং ছাতকর শহর দেখানি যায় কিনা। সিলেটর ইত্যাদি টিভি সবসময় আপনারার লগে আছে, আপনারা অপেক্ষায় থাকউক্কা, আপনারা দেখবা যে কোনো এক সময় আপনার এলাকা, আপনার শহর, আপনার জন্মভূমি আমরা দেখাইলিমু। অবশ্যই আপনে চিন্তা করবা না, লগে থাকউক্কা আর ভিডিওগুলা বন্ধু বান্ধবরে লিংক দিবা। এটা মসজিদ। এটা লাগে আল্লাহু পয়েন্ট, সিলেটর কিছু পয়েন্টও কাজ করা হইছে। চলো, একটু চলো যাইও। খুব সুন্দর সুন্দর কাজ করা হইছে। আপনারা দেখরা পয়েন্টর মাঝে যেটা দেওয়া হইছে সুন্দর আল্লাহু পয়েন্ট হওয়ার লাগি। লেখা আছে আল্লাহু পয়েন্ট। আল্লাহু লেখা, কিন্তু অনেকে আল্লাহু পয়েন্ট কইন, এটা হয়তো মসজিদ। বনফুল, ফুলকলি। প্রিয়া চৌধুরী লেখছইন, "আমি ঢাকা থেকে।" ধন্যবাদ প্রিয়া চৌধুরী আপনারে। আতিক মিয়া, হ্যালো। তাজুম ইসলাম, "আমি সিলেট থেকে ভাইয়া।" Thank you ভাইয়া। বাংলা, মানিকপীরর টিলা যেটারে কয়, মানিকপীর টিলা, সিলেট। আমরা সামনে কুমারপাড়া পয়েন্টও যাইরাম গি, আমরা কুমারপাড়া পয়েন্ট একটু দেখাইমু আপনারারে। Women's college. প্রিয়া চৌধুরী, "আমি একবার সিলেট গিয়েছিলাম।" হ্যাঁ, আপনি আবারও সিলেটে আসেন। সিলেটে একবার কেন যাবেন? আপনি বারবার আসবেন। সিলেট হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ, শাহপরান, 360 আউলিয়ার পুণ্যভূমি সিলেট। আপনি বারবার আসবেন সিলেটে। আমরা তো চাই আপনারা আসেন, ঘুরেন, চায়ের বাগান দেখেন, চায়ের রাজ্য দেখেন। এটা হলো পাখি পয়েন্ট, কুমারপাড়া, আমরার মেয়রর বাসার সামনে। কুমারপাড়া মসজিদ, কুমারপাড়া জামে মসজিদ। আমরা এখন রওনা দিলাম কুমারপাড়া থাকি। এখানে অনেক বড় বড় মার্কেটগুলা আছে, কিন্তু দেখউক্কা কাস্টমার নাই, কাস্টমার নাই। দেখউক্কা আপনারা, বহুত বড় বড় পয়েন্ট এবং বহুত বড় বড় মার্কেট এখানে মাঝে। ইউটিউব, ইউটিউব আছে। ইউটিউব। ওই ইউটিউব আছে, দেখউক্কা। ও, কুমারপাড়া পয়েন্ট। আইবো না? ওর তো লাইভ করা। দেখউক্কা সবগুলা নাই, কাস্টমার নাই, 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 কাস্টমার নাই। সাইকেল গ্যালারি নাই, কাস্টমার নাই। সিলেটর নয়া সড়ক, এখানে তো সব বড় বড় শপগুলা রইছে, সুন্দর সুন্দর দোকান, আড়ং, শি, মাহা সবগুলাও, কিন্তু এই জায়গাটাও বিজি থাকে, কিন্তু আজকে বিজি নাই। এই যে একটা শপ, দেশি, দেশি শপ, এটাও কিন্তু আজকে বিজি নাই। খুব নাম করা একটা শপ, দেশি। যাও, বড় গাড়ি আছে বাবা, খেয়াল করিয়া বাড়ি যাও। আমরা নয়া সড়ক থাকি দেখাইরাম। এই যে শপগুলা জনশূন্য অইয়া বই থাকছে। আমরা যতটুকু জানলাম যে বেশ কয়েকদিন থাকি, যখন থাকি পানিও আইছে গ্রাম অঞ্চল, তখন থাকিও মানুষ মার্কেটো নাই। আমার প্রবাসী ভাই বন্ধু যারা আছইন, তারা বিশেষ করি দেখরা হয়তো নিজর শহর সিলেট, কত সুন্দর সুন্দর শপ, মার্কেটর দোকানগুলা, কাপড় চোপড়, কিন্তু মানুষ নাই। এটা আমরা নাইরফুল point, police commissioner office, Gundabazar road. যোগাযোগ করার জন্য অনুরোধ করা যাচ্ছে। যোগাযোগের ঠিকানা এটা হইল কি শিবগঞ্জ রোড, শিবগঞ্জ জাফলং রোড, শাহপরান রোড। আমরা এখন যাইরাম সুফানিঘাটের ওদিকে। প্রিয় ভিউয়ার্স সকল, আপনারার ভালা লাগলে অবশ্যই শেয়ার করবা। আর আমরা চেষ্টা করি আপনারারে সবসময় এগুলা ভিডিও দিতাম। ও দেখউক্কা আপনারার ঐতিহ্যবাহী স্টিলর ঘর, স্টিলর দোকান। এক সময় নাইয়রপুল নাম করা আছিল, নাইয়রপুল পয়েন্ট স্টিলর দোকানর লাগি। আমরা ছোট থাকতেও হুনছি নাইয়রপুল পয়েন্ট আইতা অকল। এখন তো বিভিন্ন জাগাত অইছে মোটামুটি, তারপরেও নাইয়রপুল সেরা। বৃষ্টি কিন্তু চলের অবিরত, বৃষ্টি এখনো কমছে না, হালকা একটু কমলেও কিন্তু বৃষ্টি চলের। আমরা একটা সাইড দিলাম। প্রিয় ভিউয়ার সকল, আমরা আপনারারে সিলেট শহর যতটুকু সম্ভব হয় ঘুরিয়া দেখাইমু, আপনারা লগে থাকউক্কা এবং বেশি করি শেয়ার করউক্কা। আমরা সুবানীঘাট পয়েন্ট আইছি, আর থুড়া লাগবো সময়। আপনারা ওই যে একটা বিল্ডিং দেখরা, এটা হইল কি ইবনে সিনা হাসপাতাল সিলেট লিমিটেড, নাম করা হাসপাতাল ইবনে সিনা সিলেট লিমিটেড। আমরা ওগু দেখাইরাম আপনারারে। আমরা ইবনে সিনার সামনে এবং সুবানীঘাট পয়েন্ট। ঠিক ও বিল্ডিংটা হইল কি ইবনে সিনা, আপনারা লেখা দেখরা ইবনে সিনা। ওগু হইল কি ইবনে সিনা পয়েন্ট। সেলিমুদ্দিন লেখছইন, কোন জাগাত শেষ হইও করা? আমরা এখন যাইমু নয়াবিল, আপনারারে সুরমা নদী দেখাইমু, সুরমা নদীর পানির অবস্থা কিতা। আপনারা তো কইছইন সুরমা নদী দেখতা, এর লাগি আমরা ওদিকে যাইরাম। প্লিজ সাপ্লি দিবেন। আমরা একটা আছি এই যে বন্দরর রোড, সুবানীঘাট এই বন্দরর ভিতরতল যে রোডটা গেছে, শিশু পার্ক, ওসমানী শিশু পার্কর দিকে ও রোড, এবং ইবনে সিনা হসপিটাল হইল একটা। আমরা নতুন ব্রিজ অইয়া যাইরাম সিলেট, নতুন ব্রিজ অইয়া যাইমু, হোটেল রোজভিউর কান্দাবায়দি যাইমু, রোজভিউরে একটু দেখাইমু, আপনারা দেখবা। প্রিয় বন্ধুরা, দেশ ও বিদেশ যে যেখান থাকি দেখরা, সকলর গেছে আমরা কৃতজ্ঞ। আপনারা যে এত সময় পর্যন্ত লাইভ দেখরা, আমরা কৃতজ্ঞ। সিলেটের ইত্যাদি টিভি পরিবার কৃতজ্ঞ, এবং আপনারার সুন্দর সুন্দর কমেন্ট দেওয়ার লাগি আমরা আপনারারে ধন্যবাদ জানাইরাম, এবং আমরা চেষ্টা করমু কমেন্টর উত্তর দেওয়ার লাগি। দিস রেক্স ভাই, সুরমা দেখাউক্কা। হ্যাঁ, আমরা দেখানি যাইরাম ভাই। হোয়াট ভাই দেন। আমরা এখন আছি ওই যে valley garden, hotel valley garden দেখউক্কা আপনারা, নাম করা একটা hotel, hotel valley garden. Hotel valley garden. CNG station. আমরা দেখরা এখানো আমরা আছি, সুবানীঘাট ফালাইয়া আমরা উপশহরর দিকে যাওয়াত এবং আল হারামাইন হসপিটাল, যেটা বর্তমানে সিলেট নতুন এবং খুব নাম করা উন্নত মানর হসপিটাল, যেটা আল হারামাইন। আপনারা দেখউক্কা আল হারামাইন হসপিটাল সিলেট সবচেয়ে সুন্দর এবং ভালো মানের ডাক্তার পাওয়া যায়। ইন্ডিয়ান ডাক্তার ওইখানে আইন প্রতিষ্ঠা। আল হারামাইন হসপিটাল। এটা হলো খাসা বাজার, সিলেট খাসা বাজার। আপনারা জানেন যে খাসা সবজির যে বাজার হয় সিলেট, শালিবন্দর নি কয় এটারে, শালিবন্দর, শালিবন্দর এলাকা। শালিবন্দর এলাকা মেন্দিবাগ, আমরা ওদিকে আছি। বসুন্ধরা মোটরস। আমাদের প্রিয় শহর। আপনারা দেখরা যে আমরা উপসর পয়েন্ট মোটামুটি আছি, রোজভিউ হোটেল। এই যেটা দেখাইরাম আমরা, আপনারা দেখরা যে বাসর উপর দিয়া একটা নাম দেখা যার, হোটেল রোজভিউ, সিলেটর নাম করা রেস্টুরেন্ট, হোটেল। এটা হলো কি হক সিএনজি পাম্প। Hotel রোজভিউ। বামে লইয়া যাও, বামে লইয়া যাও। সাদ মিষ্টিঘর, মেন্দিবাগ সিলেট। নওয়াজ চৌধুরী, দেখতে অনেক সুন্দর লাগে। Thank you ভাই, নওয়াজ ভাই, thank you. আপনে কোন দেশ থাকি কইরা, কোন জাগা থাকি কইরা, একটু জানাইলে খুশি অইমু নওয়াজ ভাই। আমরা একটু চলে যাই। হোটেল রোজভিউ আছি, রোজভিউর সামনে। হোটেল রোজভিউ, উপসর পয়েন্ট, সিলেট। আর এটা হলো উপসর রোড, উপসর রোড, হোটেল রোজভিউ। আমরা শাকবাত রেস্টুরেন্ট আছে, উপসর পয়েন্ট, মেন্দিবাগ। আপনারা দেখরা শাকবাগ রেস্টুরেন্ট, এখানে বেশ কয়েকটা সুন্দর সুন্দর রেস্টুরেন্ট আছে পয়েন্টো। নাম শুনেও তো বুঝরা শাকবাত রেস্টুরেন্ট। এটা হলো মেন্দিবাগর রাস্তা। আমরা জানইন আপনারা যে বুরহানুদ্দিন প্রথম মুসলমান, বুরহানুদ্দিনর মাজারো যাইতে অইলে ও রাস্তা যাইতে অইবো। গাড়িগুলা স্টেশনো আছে, কোনো টিপটাপ নাই। নিশা আমি, হ্যাঁ, আমাকে বন্ধু বানাবে। আপনে তো বন্ধু অইয়া আছইন নু, বন্ধু অইয়া না থাকলে আপনে কিলা দেখরা আমরার লাইভটা? আমরা চাই আপনে বন্ধু অইয়া থাকতা আমরার। আমরা এখন নতুন ব্রিজর উপর দিয়া উঠরাম। এই যে লাইছে। আর কতটুকু দেখাইতাম পাররাম, পারমু জানরাম না, তবে আপনারা দেখউক্কা যে পানির অবস্থা। মেন্দিবাগর রোড দিয়া পানি প্রবেশ করছে। শহরর বেশ কিছু জাগাত পানি হামাই গেছে। আমরা আছি নতুন ব্রিজ, ব্রিজর উপরে উঠলাম। আশা করি এবলা আপনারারে আমরা সুরমা নদী দেখাইমু। আপনারা সুরমা নদী দেখতা চাইছইন, সুরমা নদীর পানির অবস্থা, সুরমা নদীর উতাল ঢেউ। ওটা হলো সুরমা নদী। আমি পানি দেখতাম, পানি দেখতাম ভাই, পানি দেখবা অবশ্যই, আমরা দেখাইরাম। দেখউক্কা সুরমা নদীর পানি। খুব বেশি পানি বাড়ে। এবং এলাকাগুলা পানিয়ে ভরি গেছে, সুরমা নদীর আশপাশ এলাকা। আপনারা দেখরা। আমরা সুরমা নদীর পানি দেখাইলাম আপনারারে। Thanks ভাই। গোলাপগঞ্জ আইবানি? গোলাপগঞ্জ অবশ্যই আইমু পরে। Thank you. Saiful ইসলাম, সাইফুল, ফয়েজ হাবিব, thanks ভাই। সাইফুল ইসলাম লেখছইন, মেন্দিবাগ রোড, জুকা, ঢুকউক্কা। যাই হোক, আমরা তো এখন কদমতলির দিকে যাইরাম, আপনারা কদমতলি একটু দেখবা এক নজরে। আমরা কদমতলি দেখানির চেষ্টা করমু। সুজন আহমেদ লেখছইন, ভাই, গুটাটিকর আইবানি? গুটাটিকর আইবানি ভাই? গুটাটিকর আছইন না কিতা আপনে সুজন ভাই? ফাহমিদ। আমরা এখন গোলাপগঞ্জ রোড ওভারব্রিজো আছি, ও দেখো, আপনারা গোলাপগঞ্জ রোড। বন্ধুরা, আপনারা একটু শেয়ার করউক্কা, কমেন্ট করউক্কা, লাইক দেউক্কা। আমরা আশা করছি, আমরা যেহেতু সিলেটর ইত্যাদি টিভিত লাইভ দেখাইরাম, ইনশাআল্লাহ প্রতিদিন এইভাবে লাইভ আপনারা পাইবা, আপনারা লাইভ দেখবা, আমরা আপনারা দেখানোর চেষ্টা করমু। যদি আপনারার ভালা লাগে, আপনারার রেসপন্স আমরা পাই, তাইলে আমরা দেখাইমু। আমরা গো চাইরাম, রাজুল হোসেন, বালাগঞ্জ এর অবস্থা কিতা? ভাই, বালাগঞ্জের অবস্থা পানি আছে, তবে কতটুকু অবস্থা আছে পয়েন্ট ঘুরিয়াও, কতটুকু আছে আমরা কইতে পারলাম না, পয়েন্ট ঘুরিয়া। আমরা আজকের এই ভিডিও দেখানির কারণ অইলো গিয়া যে শহরো আসলে মানুষ কত ভাগ মানুষ আইরা বা আইতা পাররানি শহরো মানুষ, ওটাও দেখাইলাম যে পানিয়ে যেরা বন্দী অইছইন, গ্রাম অঞ্চলর মানুষ যদি শহরো না আয়, তে শহর জনশূন্য থাকে। ওটাও আমরা বোঝানোর চেষ্টা করছি। আমরা হুমায়ুন রশিদ চত্বরো আছি, হুমায়ুন রশিদ চত্বর, দক্ষিণ সুরমা সিলেট। আপনারা এটা দেখরা যে রোড দেখাইরাম আমরা, এটা অইলো গিয়া ফেঞ্চুগঞ্জ রোড, শিববাড়ি ফেঞ্চুগঞ্জ রোড। আপনারা মনো আছে আতিয়া মহল, আতিয়া মহলর রোড। এটা অইলো গিয়া হুমায়ুন রশিদ চত্বর থাকি ওভার ব্রিজ, যেটা বিশ্ব রোডো যায় গাড়ি, ওভার ব্রিজ। আমরা এখন কদমতলি বায় যাইমু। আপনারা দেখরা যে লন্ডন এক্সপ্রেসর counter, London express. ইদানিং দোতলা বাসও চালু অইছে। আমজাদ হুসাইন লেখছইন, ভাই, বিয়ানীবাজার পারবা কিতা? বিয়ানীবাজারর খবর কইতাম পাররাম না ভাই, তবে বিয়ানীবাজারর ভিডিও আমরা ঈদর সময় গেছিলাম, ঈদর সময় ভিডিও দিছি, বেশ ভিডিও বানাইয়া দিছি। এখন অইলো বিয়ানীবাজার, বিয়ানীবাজারর মার্কেটগুলা আমরা দেওয়ার চেষ্টা করছি। ইউনিকর কাউন্টার দেখউক্কা আপনারা, ইউনিক বাস, কিন্তু কাউন্টারো মানুষ তেমন নাই। এক কথায় সব কিছুর বাজার শূন্য, বাজার নষ্ট আছে, কারণ পানি আওয়ার কারণে মানুষ কুনুবায় যাওয়া তো নাই। হ্যাঁ? London express counter, আপনারা দেখউক্কা, এখানো বেশ কিছু কাউন্টার আছে, গ্রিনল্যান্ডর কাউন্টার আছে, একটা গ্রিনল্যান্ড, লন্ডন, হুমায়ুন চত্বরর কান্দাত অইলো গি কাউন্টারগুলা। আপনারা যারা অনেকে জানইন না, তারা জানাই লাইলাম। আমরা প্রায় মোটামুটি 50 মিনিট লাইভ দেখাইলিছি। আমরা কদমতলি রোডে যাইরাম আমরা। বৃষ্টিটা যদি একবারে কমতো, দেনি আমরা ভিডিওটা ভালা করি আপনারা দেখাইতাম, কিন্তু কমের না, আর আমরারও শখ আজকের ভিডিও, আজকের শহর আপনারা দেখাইতাম। জুবায়ের আহমদ লেখছইন, "ভাই বন্ধু, আমি শিবের বাজার এলাকা থেকে দেখছি, বলছি।" হ্যাঁ, শিবের বাজার আমরা আইমু। শিবের বাজার পানির অবস্থা কিতা, আমরা একটু জানাইবা। শিবের বাজার পানির অবস্থা কিতা জানাইবা। এলাকা, আমাদের এলাকা পানি বেশি। আচ্ছা, আইমু ভাই। ভাই নামাজ ইরাক থেকে দেখছি, ধন্যবাদ ইরাকর ভাই সাহেব। ভালোই লাগতেছে সিলেট। হ্যাঁ ভাই, সিলেট ভালোই লাগবো। আমি কুয়েত থাকি, thank you ভাই। এটা হলো গিয়ে কদমতলী পয়েন্ট, ঐতিহ্যবাহী কদমতলী পয়েন্ট আপনারা দেখউক্কা। এই পয়েন্ট অনেক বড় হইছে, এখন কাজ হইছে, কাজর কদমতলী এলাকাত বিশাল কাজর মেয়রর সহযোগিতায়। আমরা এখন মূল কদমতলী স্ট্যান্ডের দিকে, আমরা ওদিকে যাইরাম। আপনারা দেখরা এখানো শত শত বাস দাঁড়াইয়া আছে। তার মানেও বুঝা যার যে এই টাইমে বাসগুলা এখানে থাকার কথা নায়, কিন্তু টিপ না থাকার কারণে হয়তো বাসগুলা বন্ধ রাখা হইছে। বৃষ্টি পানি থাকার কারণে মানুষ নাই, মানুষ যাতায়াত করে না। দেখউক্কা, রোড ভর্তি কিন্তু বাস, আপনারা দেখউক্কা, বাস আর বাস। এটা এক লাইনে নায়, লাইন তিন চার লাইনে খাড়া আছে বাস। ও দেখউক্কা কয়টা লাইন আছে, দেখছেন? এলা কত বাস, দুইও সাইডে দি বাসগুলা সাইড করা। কদমতলী, কদমতলী থাকি আমরা দেখাইরাম। মৌলভীবাজার কি খবর ভাই? মৌলভীবাজারর খবর, আমরা যদি মৌলভীবাজারর কোনো ভাই থাকইন লাইভো, একটু জানাইলে আমরা খুশি হইমু। কোন জায়গার পানির অবস্থা কিতা যদি জানাইন, তে আমরা বন্ধু বান্ধব হকলে দেখলা। মিজান ভাই, লালবাজার ওর খবর কিতা? লালবাজার তো ভালো আছে। আপনারা যে যেখান থাকি দেখরা, আপনারা এলাকার পানির অবস্থা জানাইবা আমরারে। ডিজিটাল বাংলাদেশের রাস্তাঘাটের যে খারাপ অবস্থা, না, মোটামুটি আমরা যে রুটে দিয়ে আইছি বা আছি, রাস্তা খারাপ নায়, ভালো রাস্তা। হয়তো এখন গ্রাম অঞ্চলের কিছু রাস্তা খারাপ থাকতে পারে, কিন্তু রাস্তার উন্নয়নর। মিজানুর রহমান লেখছইন ভাই, লালবাজার কইছি। আমরার যে বন্ধু হকলে দেখরা, বাংলাদেশর যে যে জায়গাটাই দেখরা, এই জায়গার যদি পানির অবস্থা থাকে, জানা থাকে, আপনারা জানাইবা। সাজু হোসেন লেখছইন, "আসসালাম, আলহামদুলিল্লাহ, বিয়ানীবাজার এলাকাতে কোনো সমস্যা নেই।" ধন্যবাদ। আপনারা পানির অবস্থা জানাউক্কা, আমরার ভাই বন্ধু হকলে জানতা চাইরা, কোন এলাকা থাকি কে আছইন, এলাকার নাম লিখিয়া একটু পানির অবস্থা কিতাবু জানাইবা। বিভিন্ন কাউন্টার, যে জায়গাত মানুষ থাকার কথা অনেক বেশি, গাড়ি কম থাকার কথা, কিন্তু ও জায়গাত গাড়ি বেশি কিন্তু মানুষ নাই। ইসলামিক সংস কোন জায়গাত ভাই? আমরা কদমতলী আছি, কদমতলী স্টেশন দেখাইলাম, শ্যামলী কাউন্টার, এরপরে মামুন কাউন্টার, এটা পাস করি যাইরাম, গাড়ির লাগি আমরা দেখাইতাম পারলাম না। গাড়ি আর গাড়ি, এনা কাউন্টার। এনা কাউন্টার আপনারা দেখউক্কা, যে বাসগুলা একমাত্র এয়ারপোর্ট রোড দিয়া সিলেট থাকি ঢাকা যায় এবং যারা এয়ারপোর্ট বা বিভিন্ন সুবিধা পাইরা এনা বাস থাকি বা এনা বাসর কাউন্টার আমরা এখন আছি, এই দেখো এনা বাসর কাউন্টার, বাসগুলা ভিতরে। আপনারা দেখউক্কা, আমরা কদমতলীত আছি। আচ্ছা, আচ্ছা, ফয়সল উদ্দিন লেখছইন, হাসিনা বেটি গুছি নি, খুশি নি। যাই হোক, এখানে আরো লেখা আছে, "ভাই, চট্টগ্রাম শহর তো পানির নিচে, এখন কি করা যায়?" আল্লাহ হেফাজত করবা, আমরা দোয়া করমু। তানবীর ফাহিম লেখছইন, "মাসিমপুরের রাস্তা হাঁটু পানি।" সিলেট মাসিমপুরের পানি, মাসিমপুর, আমরা অবশ্যই মাসিমপুরের রাস্তা দেখি, আমরা দেখানির চেষ্টা করমু। আমরা আশা করছি আজকে যেহেতু সময় নাই, দেখি কিতা করা যায়। আপনারা জানাউক্কা কে কোন জায়গাত আছইন, কোন জায়গাত পানির অবস্থা কিতা। আমরা এখন পাইলাম কদমতলী বাস স্ট্যান্ডর অনো একটু জাম, জামও আমরা আছি। চট্টগ্রাম শহর তো পানির নিচে। আচ্ছা, তানবীর লেখছইন, "মাসিমপুর রাস্তা হাঁটু পানি।" ধন্যবাদ ভাই জানানোর লাগি। আশা করি আল্লাহ হেফাজত করবা। জামো আছি আমরা। দেখি আরো কিছু জাগা দেখাইতাম চাইরাম, কিন্তু জাম যদি বেশি সময় হয়, তে তো সমস্যা। আরাম এলো। আমরা গাড়ি ড্রাইভো যে আছইন আজকে আমরার ইত্যাদি টিভির প্রতিনিধি আহমদ আলী। ধন্যবাদ। মোটামুটি মনে হয় জাম ছাড়ি গেছে। জাম আসলে বেশি থাকার কথা নায়, গাড়ি ঘোড়া এই জাগাত বেশি জমা অই গেছে এর লাগি, মানুষ তো নাই। বৃষ্টি পড়ের। দেখা তো ভালো লাগে। বৃষ্টি পড়তে আছে, খুব দেখা যায় বৃষ্টি। হয়, হয়, বৃষ্টি তো পড়তেও আছে। তারা কইতা নি আপনে? বামে দিল, বামে দিল। হালকা বামে দিল। ভালা জাম লাগছে। ও একটা বাস উল্টা হওয়া গিয়া জাম লাগি গেছে। আপনারা শহরর যানজট দেখউক্কা। আমরা আছি অবশ্যই আপনারার লগে, আপনারা আমরার লগে থাকউক্কা। আমরা দেখানির চেষ্টা কররাম। মাসিমপুর রাস্তায় হাঁটু পানি। ভাই, শুনছি চট্টগ্রাম পানির তলে। যাই হোক, আমরা জামো পড়ি গেছি, আমরা চিন্তা ভাবনা কররাম যে লাইন কাটিতাম নি, আপনারা যদি কইন তে আমরা কাটিলিমু। আপনারা কমেন্ট করউক্কা। প্রিয় ভিউয়ার্স সকল, আপনারা কমেন্ট করউক্কা, আমরা কিতা করতাম। জামটা আসলে বেশি নাই, তবে ছুটার সম্ভাবনা আছে। আগুয়েন, আগুয়েন, আগুয়েন। ঠিক আছে। দৌড়, ও রাখো, বাড়াইও না তুমি। পথ দিলে বাড়াও। পথ দিলে বাড়াও, মানে। যাও, যাও। ডাইনে লও, ডাইনে লও, ডাইনে লও। ডাইনে লও, লাগি যাইবো, ডাইনে লও। ডাইনে লও, ইয়া, বামে লও, বামে লও, এবলা। যাও। একটু পিছাও, একটু পিছাও, যাও, বামে লইয়া যাও। ও বামে যাও, এটার উপরে মারো। যাও, গেছে, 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 বরাবর গেছে, বরাবর আইছি আমরা। চলে আইছি রে ভাইয়াইন, আপনারা আছইন নি লাইনো? কমেন্ট করউক্কা আর like, comment, share করউক্কা। রাস্তার দেখি, ও বামে লইয়া যাও। আম্বরখানা মাজার গেট ডাকের অন থাকি অনউক্কা। মাজার গেটো যাওরা মানুষ আছইন নি রে ভাইয়াইন, ই মেঘর মাঝে? ইয়া আল্লাহ, কিতা করতাম? গান একটা গাইতাম নি? আজকে কিতা গান গাইতা রে ভাই? দেশ তো পানিয়ে নের গি, আমরা সিলেটিয়া ভাই, মনটা রঙিলা, হ্যাঁ? সুখে দুঃখে পড়ি গলায় জালালি মালা। গাড়ি আর গাড়ির উপর ভাইসাব অকল, দেখউক্কা, দুইও সাইডে দিয়ে খালি গাড়ি আর গাড়ি, কুনু গাড়ি টিপটাপ নাই। দেশ কিলা চলতো, ইলা যদি পানি অয়, তে তো অবস্থা খারাপ। দেখউক্কা চাই, কত গাড়ি দুইও সাইডে দি। আমরা কদমতলি থাকি আমরা ওবায় দিয়া আইলাম। এই টান দে বে, এই টান দে। দেখউক্কা ভাইসাব অকল। আমরা আছি এখন চান্দিঘাট ব্রিজর মুখো, দক্ষিণ সুরমা। না, না, বামে যাও। আমরা কিং ব্রিজর মুখো আছি, কিং ব্রিজ, সিলেটর ঐতিহ্যবাহী কিং ব্রিজ আপনারা জানইন, সুরমা নদীর উপরে প্রথম ব্রিজ যেটা আছিল, ওটা কিং ব্রিজ। আমরা এখন পাবনা অইয়া যাইমু, পাবনা। মুস্তাফা মন সামি, কই আইলা? আমরা এখন পাবনা রোডে ঢুকছি, পাবনা রোডে, সিলেট পাবনা রোড। সাইড করা যায় না কোনো গাড়ি। কোনো ডাক্তারের, ডেন্টাল ডাক্তার কিতা একটা আছে, মোল্লা ডেন্টাল। যাও, আরো সামনে যাও, আমরা সাইড করি সবাই। যাও। আবু সাইদ, বাক্কা দিন বাদে দেখলাম নিজের শহর। ধন্যবাদ আবু সাইদ ভাই। খুশি অইলাম আপনারা দেখবার লাগি, আপনারার লাগিও আমরা ইতা করি। শহর সিলেট, আপনারা যারা এখন নয়া আইছইন আইয়া, তারা ভিডিওটা ফার্স্টে থাকি দেখবা বা দেখো সাইড করে। ও দিও ফুটা মারা। আমরা এখন লাইভ ওখানো কাটিলিমু, আপনারা ভালা থাকবা, সুস্থ থাকবা। আমরার কথায় ভাষায় ভুল অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর একটু আগাও, আর একটু আগাও তো দাদা, ওরা কি? প্রিয় ভিউয়ার্স সকল, এখন আমরা যেখানো আছি, ইটা কিতা ভাবনা কয়নি? জি। ভাবনা পয়েন্ট। ভাবনা পয়েন্টো আছি আমরা। কি কি কিতা করা যায়? হ্যাঁ? আমরা অনেক লাইভ শেষ করলাম, আমরা একটু দেখাইলে আপনারারে ভাবনা পয়েন্ট, ঐতিহ্যবাহী ভাবনা পয়েন্ট। আমরার আজকে যিনি গাড়ি ড্রাইভার দায়িত্ব পালন করছেন, আমরা ইত্যাদি টিভির প্রতিনিধি মোহাম্মদ আহমদ আলী, তাইন আজকে মুচকি মুচকি হাসি দিরা, আপনারা দেখাইতা পারছইন করি খুব খুশি। কিতা কইন, আপনার অনুভূতি কিতা? খুব ভালা লাগছে আজকে যে এই বৃষ্টির দিনও আপনে যে মানুষরে দেখাইতা পাররা, আর মানুষে ভালা ভালা কমেন্ট করে, এর লাগি আমিও কৃতজ্ঞ এবং আমরা টিভির পক্ষ থাকিও সবাইরে ধন্যবাদ জানাইলাম। ধন্যবাদ। আপনে মেঘ খাইরা নু, তাপ উঠি দিব। জি না, সুন্দরর স্বার্থে, মানুষর স্বার্থে মেঘ খাইলে তো কোনো সমস্যা নাই। আচ্ছা, ধন্যবাদ। আমরা প্রিয় ভিউয়ার্স সকল হুনলাম আমরার প্রতিনিধির মাত। এখন আমরা বিদায় নিতাম গি চাইরাম। ভাবনা শহর থাকি আমরা আছি, ভাবনা থাকি দেখাইরাম। সুজান আহমদ ভাই, কোন জাগাত যাইবা? আমরা আসলে জানাইমু, আপনারা লাইভও থাকবা, লাইভও প্রতিদিন লাইভ পাইবা। আমরা কালকেও পানির লাইভ দেখাইমু। আজকে চাইছিলাম আমরা লাইভ দেখাইতাম পানির লাইভ আরও, কিন্তু আমরা পারছি না, সময়ে গিয়া লাইটে কভার অইতো না বিধায় আমরা চিন্তা করলাম যে পানি, গ্রাম অঞ্চলও পানি, শহরর অবস্থা কিতা, ওটা একটু তুলিয়া ধরি আমরার ভাই বান্ধব অকলর গেছে বা প্রবাসী ভাই বান্ধব যারা আছে তারার গেছে, ওগু আমরা আজকে ধরিয়া তুললাম। আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা, আমরা রাখি দেই এখন। আমরা কথা ভাষা ভুল অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর একবার অন্য কোনো লাইভ লইয়া আইমু। আমাদের সিলেট, হ্যাঁ, শোয়েব আমিন ভাই, আমাদের সিলেট, আমাদের মাতৃভূমি, আমার জন্মভূমি, আমাদের সিলেট। আপনারা দেখলা, আপনারা অবশ্যই ভালা লাগছে। রাখি দেই, ভালা থাকবা। অত সময় মাতছিলাম আমি আমির হোসেন সাগর, আবারও মাত আইমু অন্য কোনো ভিডিও লইয়া। আর ভিডিওটা যারা দেখছইন, সকলরে ধন্যবাদ জানাইরাম। ভিডিওটা শেয়ার করলে খুশি অইমু, কমেন্ট করলে খুশি অইমু, লাইক দিলে খুশি অইমু। আমরা আপনারার লাগি বানাই। আব্দুল সামাদ লেখছইন, ভাই অনেক অনেক ধন্যবাদ। Thank you ভাই, আপনারাও ধন্যবাদ। Thank you, thank you, thank you. আপনারা করলে thank you, thank you, ধন্যবাদ। বৃষ্টি ছাড়ের না, বৃষ্টি ছাড়লে আরো ভালা করি দেখাইলাম অনে, তবে দেখাইমু যদি বৃষ্টি না থাকে, সিলেট শহর অলা আমরা সুন্দর করি দেখানির চেষ্টা করমু। আপনারা আশায় থাকবা, আমরা তো এর আগেও লাইভ দিছি। আমরা প্রথম লাইভও সিলেট থাকি শুরু করছি, সিলেট বন্দর বাজার এলাকা থাকি ইউটিউবও। আজকেও শুরু করলাম, প্রায় 1 ঘন্টা 10 মিনিট লাইভ আমরা আপনারারে দিলাম। আপনারা দেখলা, আপনারার অবশ্যই ভালা লাগছে, আপনারা আমরারে কমেন্ট করছইন, আমরা আপনারার গেছে কৃতজ্ঞ। ভালা লাগলো, ধন্যবাদ ভাই। নেওয়াজ চৌধুরী লেখছইন, ভালা লাগছে, thank you. Imran আহমেদ তালুকদার, ভালা নি? আমি ভালা আছি, আপনারা ভালা আছইন তো? রাখি দেই ভাই, ভালা থাকউক্কা হকল। আপনাকে অসংখ্য ধন্যবাদ, আপনারারেও ধন্যবাদ। বিদায় নিতাম গি চাইরাম, আপনারা কইলে আমি রাখিতাম। আলহামদুলিল্লাহ, ভালা, thank you. আল্লাহর শুকরিয়া, আল্লায় যতটুকু তৌফিক দিছইন দেখানির লাগি, আপনারার ভালা লাগছে। আমরা চিরকৃতজ্ঞ আপনারার গেছে। প্রবাসী ভাই বন্ধু যারা আছইন, তারা আসলে ভালা পাইছইন কি না জানলাম না, তবে কমেন্টর মাধ্যমে অনেকেউ লেখছইন ভালা লাগের। আশা করি ভালা লাগাটাউ আমরার সার্থকতা। ওকে, ভালা থাকবেন, thank you ভাই। বিদায় নেই কি ভাই? আপনারা হকল ভালা থাকউক্কা। ওকে, ওকে, thank you Mostafa আহমেদ ভাই, thank you, good night, thank you ভাই। মনাইম আহমদ, ওকে, thank you. ভালা থাকবা আপনারা, সবর সুস্থ দীর্ঘায়ু কামনা কররাম, দোয়া কররাম, এবং আমরার লাগি দোয়া করবা। বাংলাদেশো যারা আছইন, আর তারা তো আছইন, আর প্রবাসে যারা আছইন, দোয়া করবা আল্লায় পানি থাকি হেফাজত রাখতা। আর পানি যেভাবে বাড়ের, পানি বড় আকারে অইতো পারে। হ্যালো ভাই, নওয়াইজ আহমেদ ভাই, thank you. বিদায় নিলাম কি? মামুন ভাই, ভাই বৃষ্টি ভিজবা না? না ভাই, ছাতা আছে মাথাত। আমিন। কালকে সকালে আসবেন। কোন জাগাত ভাই? আমরা কালকে লাইভ দেখানির চেষ্টা করমু, কোনো পানি এলাকা থাকি, পানিবন্দি এলাকা থাকি। তো বেশিরভাগ চিন্তা ভাবনা ছাতক বায়দি যাইতাম। লাইভ দেখবা, লাইভও থাকবা। আমরার চ্যানেলটা সাবস্ক্রাইব যারা করছইন না, এখনো সাবস্ক্রাইব করে রাখবা, বেল আইকনও টিপ দিয়া রাখবা, যাতে আমরা লাইভও গেলে বা কোনো ভিডিও পোস্ট করলে আপনারা পাইলাইন। আশা করি ভুলতা নায়। সুনামগঞ্জে সোহেল, হ্যাঁ, আমরা কালকে সুনামগঞ্জের ওদিকে যাওয়ার চিন্তা ভাবনা আছে। Thank you ভাই, রাখি দেই। হকল ভালা থাকউক্কা। কথা ভাষা ভুল অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আল্লাহ হাফেজ। Bye bye. কানাইঘাট আইমু একদিন, ইনশাল্লাহ আইমু ভাই, আইমু। আপনারা লগে থাকবা ইনশাল্লাহ।